진실한 우정을 나눌 수 있는 친구를 사귀게 하소서. 지혜로운 자와 동행하면 지혜를 얻고, 미련한 자와 사귀면 해를 받느니라. 잠언 13장 20절 말씀. 함께 할수 있는 친구를 주시는 하나님, 우리 자녀가 이 세상에 사는 동안 진실한 친구를 사귀게 하소서. 마음이 통하며 믿음을 나누며 비전을 함께 이루어가는 평생 친구를 주소서. 우리 자녀가 먼저 좋은 친구가 되게 하시고, 우리 자녀도 좋은 친구를 사귀게 하소서. 순전한 믿음을 가진 친구, 선한 성품을 가진 친구, 지혜로운 친구, 아름다운 습관을 가진 친구, 서로가 서로에게 착한 영향력을 끼치는 친구가 되게 하소서. 다윗에게 요나단이 있어서 하나님이 함께 하심을 알고 어려움 가운데 힘을 얻었던 것처럼, 다니엘에게 새 친구가 있어서 하나님을 향한 믿음을 굳게 지킬 수 있었던 것처럼, 중풍병자에게 네 명의 친구가 있어서 치유를 받을 수 있었던 것처럼, 서로를 진심으로 위해주는 친구를 갖게 하소서. 친밀한 우정 가운데 서로 사랑하며 기도해주며 동역하는 우정을 나누게 하소서. 친구로 인하여 우리 아이의 인생이 더욱 밝고 아름답게 빛나게 하소서. 많은 친구를 얻는 자는 해를 당하게 되거니와, 어떤 친구는 형제보다 친밀하니라. 잠언 18장 24절 말씀. 이 모든 말씀 주 예수 그리스도의 이름으로 기도하옵나이다. 아멘.